그래서 이거를 20% 이렇게 읽는 것보다는 20% 이렇게 읽어주셔야지 영어 리듬에 더 맞고요. 그 다음에 단어를 읽어가는데 훨씬 더 편해요. 이게 요 부분만 읽을 때는 20% 이것도 그렇게 나쁜 건 아니라고 생각할 수는 있는데, 만약 이렇게 읽어버리잖아요. 이 다음에 다른 단어가 왔을 때는요, 연결하기가 굉장히 힘들어요. 그렇기 때문에 영어는 일반적으로 보면은 리듬을 갖고 있는 언어이기 때문에 그 다음 단어하고 연결하기 위해서 뒤에를 항상 어느 정도 올려주는 그런 패턴이 있어요. 그래서 이걸 읽을 때 20% 이렇게 읽는 게 아니고요. 20% 이렇게 읽어주는 게 문장을 읽을 때는 가장 좋은 방법이에요.